সরি, আমি এই ব্যাপারে কোনো রিকোয়েস্ট শুনতে চাই না। আমরা অলরেডি ইগু ডিসাইডেড। দয়া করে আপনারা আইতে পারেন। আমরা এই ব্যাপারে কোনো রিকোয়েস্ট অ্যালাউড নাই। সরি। আব্বা, সালাম করো। ওয়ালাইকুম আসসালাম। ও ভাই, কে রে বাবা? আপনার বৌমা। বালা বেটা, অতদিন থাকি চেষ্টা করি পারলাম না রে পুত, তোরে বিয়া করাইতাম। এখন রে বাবা, তুই বিয়া করি বেটিরে ঘরো আনছত। অইছে রে পুত, বাবা খুশি অইলাম। বও গো বৌমা, অনো বও, মাই অনো বও। বও রে পুত। আচ্ছা নি, তোমারে কইছিলাম আমি। ও বা, ই কেমনে কিতা করলায় রে পুত? আমি বুঝলাম না। তা বাক্কা লম্বা কাহিনী, কইমুনে আপনারে। আচ্ছা রে বাবা, যাও বেটি, রুমো যাও। যাও রে পুত। আমার ফুয়ায় বউত দিনে একটা কামর কাম করছে। যাই হোক, একটা বউ তো ঘরো আনছে। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরানে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরানে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। কিতা করতাম? চলতাম কিলা? কত জাগাত যাই, একটা চাকরি অয় না। চাকরিটা গেল, বিয়াও করলাম, এমন বিপদে অইলাম। মাথা কাম করে না। এরে, তুমি অত কিতা চিন্তা করো? অত চিন্তা করো কিতার লাগি? চিন্তা করতাম না তে কিতা করতাম তুমি কও চাই? আজকে কতটা দিন ধরি বেকার, বেকার তো আর ভালা লাগের না। কত জাগাত গেলাম একটা চাকরির লাগি, কুনু জাগাত একটা চাকরি পাওয়া যায় না। চাকরি যেমন অইগেছে সোনার হরিণ, ইবায়দি এইগোবার সিভি জমা দিলাম কত জাগাত, কয়টা প্রাইভেট কোম্পানিত গেলাম, সরকারি চাকরি তো আর সম্ভব নায়। চিন্তা তো আমিও কররাম, আমিও তো কত জাগাত চাকরি খুঁজরাম, কিন্তু পাইরাম না তো। অউ পর্যন্ত যত জাগাত গেছি, কুনু জাগাত একটা প্রশ্রয় পাইরাম না, মাথায় কাম করের না আর। ছোটখাটো কিমান ব্যবসা একটা করলাম নি, তাও কিভাবে করতাম, কও চাই? এরে, আমার একটা ফ্রেন্ডে নানি মিডিয়াত কাম করে, তারে একটা ফোন দিয়া দেখি, আমি নি একটা লাইনো লাগতাম পারি। তুমি কিতা কও? ইতা কি জাতর মিডিয়াত কাজ করে? হে নানি মডেলিং করে, আমি জানি। দেখি একটা সুযোগ উযোগ নি পাই, আর পাইলে মনো করো নানি, আমিও একটু মডেলিংর কামো হামাইলাম, সংসারটাও বাঁচলো। দেখো, তুমি আমার বউ, আর তুমি যাইতায় মডেলিং করাত, ইটা কিন্তু আমার ভালা লাগে না। ছাড়ো, আছো এক গুনগুনি করার মাঝে। পেটো ভুক মুখো লাজ রাখি আর কিতা সংসার চলের না, ইবায়দি আমি তুমার মান সম্মানের দিকে বই থাকমু নে? তুমি কিতা মডেলিংও আছো যাইতায় নি? তে আর কিতা করতাম, সংসার চলা লাগবো তো, তুমারও কাম নাই, আমারও কাম নাই, তখন সংসার চলানি লাগতো নায় নি? আছো এক তাল বাহানা লইয়া, ইবায়দি কুনতার নামে লগ নাই। রাগারাগি করিয়া কুনু ফায়দা অইতো না। তানরে একটু বুঝাইয়া কইতে অইবো। একবার যুদি যাইতামগি পারি, তে তো আল্লায় দিছে। এরে, হুনরায় নি? এত নার্ভাস হওয়ারও কিচ্ছু নাই, টেনশন করারও কিচ্ছু নাই। আগে তো দেখি, সুযোগ পাইলে অইবো। অখনো মুখ এখানরে কিতার লাখান বানাইয়া থই রাখছো। কাম পার না তুমারে সোনার ভিতর। আমি কইরাম না তো, আমি কইরাম, দেখি ফোন দিয়া, যুদি সুযোগ পাই, তে তো গেলাম। আর অভাব অনটনের জ্বালায় কিতা করতাম, কও চাই? সংসার চলা লাগবো তো, তুমারও তো কুনতা অর না। দেখো, তুমার যে একটা ভালা মনো করো। কারণ অইলো আমরা চাই আমরার মিডিয়া ফ্রেশ থাকুক। ভাই, ভাই, একটা মিনিট, একটা মিনিট। আমার বন্ধু একটা উদয় ভানুয়ে ফোন দিছে। হ্যালো। জামাল ভাই নি? অয় রে গো, বিয়ার পর থাকি আমরারে তো ভুলিলায়, আর আমার কথা মনেও নাই। আইজ অতদিন পরে কল দিলায়। আর কইও না ভাই, সংসারর ঝামেলা তো আর বুঝো, যায় ঝামেলায় দিনকাল যার আর কি কুনু রকম। দুলাভাই কিতা ভালা আছইন নি তে? তুমার দুলাভাই নি? দুলাভাইর কথা কইও না, তুমার দুলাভাইও বেকার। চাকরি একটা পাইবা পাইবা করি কত জাগাত চক্কর দিরা, কিন্তু চাকরি তো আর অর না। বইন, কিতা কও চাইন, বউত দিন পরে ভাইরে স্মরণ করলায়। দেখো না কেনে ভাই, মিডিয়ার মাঝে নি আমারে একটা সুযোগ উযোগ দেওয়া যায়। কুনু সমস্যা নাই। তে আমি আমার পরিচালক করাত আলী ভাইর লগে যোগাযোগ করিয়া তুমারে কল দিরাম। তুমার বুঝো অই গেছে, নায়িকা অই যিবায় তুমি। ধন্যবাদ ভাই, খুশি অইলাম। এরে, হুনরায় নি, আমার তো অই গেছে মনে অয়, বুঝছো নি? জামালে তো কইছে। তুমি মডেলিংও যাইতায়? তুমি যুদি কও, অনুমতি দিলে যাইতাম আর কি। তুমারে মডেলিংও দিতাম, আসলে আমার জানে মানের না। তারপরেও বর্তমান পরিস্থিতিতে অখন যখন তুমি যাইতায় চাইরায়, তে আর কিতা করবায়? দেখো, তুমারে আমি ভালোবাসা বিয়া করছি, আর আইজকে পরিস্থিতির শিকারে তুমারে আমি মিডিয়াত দিরাম। তুমি যতটুকু পারো নিজরে সেভ কইরা চইলো। এরে, হুনো, আমার উপরে বিশ্বাস রাখো, বুঝছো নি? এমন কুনু কাম করতাম না যাতে তুমার ভালোবাসার কলঙ্ক অয়, বুঝছো নি? তুমি শান্তশিষ্ট থাকো, ঠান্ডা মাথায় থাকো, আমার উপরে বিশ্বাস রাখিও। তুমার উপর আমার এই বল ভরসা আছে। আগামী প্রোডাকশন উল্টা মরিচ একটা আমি ধরতাম পারি। Hit, hit. ঠিক আছে ভাই, সুপার হিট করতে হইব উল্টা মরিচ। উঠুক করাত আলী ভাই, তে আজকে আমরার মন, ওকে পার্টি দিতা আপনে। ঠিক আছে। অবশ্যই দিমু। আহ, যে সুন্দর লাগে। হাছা কইরায় নি? খুব সুন্দর লাগে। ধন্যবাদ তুমারে। আচ্ছা, তো একটু কমাই উমাইয়া চাও, নজর লাগাইও না। সুপার হিরোইন লাগে। যারা আর তারা পছন্দ অইব, মডেল। এবলা কিলা লাগে, দেখো চাই। Wow, cute. বুঝতে অইব না কার বউ। কিতা চিন্তা করো? তারা আইরা না অত সময় ধরি। তারা না আইলে বালা, তোমারে আমি দেখতাম পারমু। ইয়াল্লা, তুমি ই কিতা কও? অত কষ্ট করি অততা করলাম, অখন যদি কও আইতা না তে। ইয়াল্লা ভাই, আইছইন নি? আইউক্কা, আইউক্কা, বউক্কা আইয়া। কত সময় ধরি অপেক্ষা করলাম ভাই। ওয়ালাইকুম আসসালাম। আইউক্কা। জামাল ভাই, অনো বও। বও, তুমিও সাইডে বও। ভাই, বউক্কা। এরে, হুনরা নি? তোমারে কইছলাম না নি? আমার বন্ধু একজন, অউ অইছইন তাইন, বাংলা জামাল ভাই, বুঝছইন নি? সবাই তানরে বাংলা জামাল নামে চিনইন, তাইন বালা বালা অভিনয়। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম ভাই, আপনে বালা আছইন নি? জি ভাই, আলহামদুলিল্লাহ বালা। আপনার অনেক সুনাম হুনছি, তাইন সুনাম করছইন, খুব খুশি অইছি আইছে। ধন্যবাদ ভাই, খুব খুশি অইলাম পরিচিত অইয়া। আর অউ অইলা আমরার পরিচালক খোরাত আলী ভাই, আর ই অইলা আমরার অ্যাসিস্ট্যান্ট, সবসময় আমরার লগে থাকইন, মানে আগলস আলী ভাই। ওবা, আমরার যে উল্টা মরিচর যে মিউজিক ভিডিও, জি হ্যাঁ। বন্ধু একবারে পারফেক্ট বানাইবো। হ্যাঁ? একবারে বরাবর বানাইবো। খুব সুন্দর বানাইবো। আর হিরো তো দেখরা আমরার জামাল, বাংলা জামাল, ভাই। হ্যাঁ? আশা করি আমরা হিট করবো। জি, অয় যে। আমরার উল্টা মরিচও জনপ্রিয়তা পাইবো ইনশাআল্লাহ। পারফেক্ট অইবো। একবারে পারফেক্ট অইবো। পারফেক্ট। বইন হুনো, আমরা নয়া বছর উপলক্ষে জানুয়ারির 1 তারিখ 2021 সালো আমরা উল্টা মরিচ গানটা আমরা মুক্তি দিতাম। আর অর্থাৎ তোমারে নায়িকা হিসাবে আমি বুকিং দিলাম। ইনশাল্লাহ, ই যে গান, ইটা আমরা বাজারো ছাড়া মাত্র মানুষর মুখে মুখে দেখবায়, চাইরোবায়দি একবারে বাস্ট মারছে। তোমারও কপাল খুলি যিবো, সুপার হিট নায়িকা অই যিবায়। আর ইবায়দি তো আছে আমার বাংলা জামাল। ভাইসাব, ই যে আপনারা আমারে ই সুযোগ দিরাইন, আপনারার কিতা মনে অয়, পারমু নি আমি? কিতা যে মাতো, খোরাত আলী ভাইর মতো পরিচালক থাকতে তুমি পারতায় নায়, আর আমি বাংলা জামাল তো আছিউ। সুপার হিট নায়িকা। Super hit. Super duper hit. Super. এক গানে super hit. Hit. দেখবা, মানুষে মোবাইলে, ঘরো বইয়া, রাস্তাত বইয়া, সব এরপরে জায়গায়। দোকানো, বাইরে, বন্দে, চাইরোবায়দি মানুষে খালি দেখে। দেখে। আর আমি যতটা বানাইছি, একটা আনহিট অইছে নি, সবটি হিট করছে। সবটি হিট ভাই, পাক্কা। বরাবর। আপনারা যেন আমার ওয়াইফরে এরকম একটা সুযোগ কইরা দিরা, এর কারণে আমি আপনারার কাছে কৃতজ্ঞ। ভাই, অনেক কিছু মাতলাম, তে আজকে আর উঠি যাই। ঠিক আছে, আপনারা যাউক্কা, সময় মতো আমারে পাইবা। হয়, হয় ভাই। যাই। আটো, আল্লাহ না আল্লাহ। আইউক্কা, আর খাস তো আর ওকেও। আচ্ছা, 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 ঠিক আছে। আমার সময় মতো একটু কষ্ট করে যাইবা কি আর কি? শুভেচ্ছা রইল, হ্যাঁ? ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমার তো এখন যা কিছু অউক, খোরাত আলী ভাইয়ে যখন সুযোগ দিরা, আর ইবায়দি তোমার ফ্রেন্ডে সুযোগ দিরা, আমি তো ভয় কররাম তুমি নি কোনো ধরনর বেড়াছেড়ি নি লাগাও। এরে না, তোমারে তো আগেও কইছি, আবার কইরাম, তুমি আমার উপরে ভরসা রাখো, বুঝছো নি? ইলাখান কোনো কিছু অইতো না, দোয়া করিও আমার লাগি। সত্যি কইরায় নি? অয়, সত্যি কইরাম। যদি তুমি আমার বিশ্বাস ভঙ্গ করো। এরে, হুনো, আমি তোমারে আগেও কইছি, এখনো কইরাম, বুঝছো নি? আমার উপরে ভরসা রাখো। কিতা কইছি বুঝছো নি? আমি যেন সব সময় তোমার বিশ্বাসের মর্যাদা রাখতাম পারি। ধন্যবাদ, খুশি অইলাম। আজকের মিউজিক ভিডিও আমরা হিট করা লাগবে। ঠিক আছে? হিট অইবো আজকে। তুমি রেডি থাকবায়। এরপরে তো আমরার নতুন নায়িকা। আজকে হিট, ইনশাআল্লাহ। পানি খাউক্কা। জি। ব্যাগ দেও তানর কাছে, রেডি হও, সময় কম, আমরা শুটো যাইমুগি। আমি বুঝাইয়া দিলাম। জি। ওই যে দেখরায় পুকুর। তুমি অনাও, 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 সামনে, সামনে। ওদিকে, ওদিকে, আগে শুট বুঝো। আচ্ছা, রাখো, সেটটা রাখো। অনো শুট বুঝো। তুমি ওদিক দিয়া আইবায় দৌড়িয়া, তুমি ওদিক দিয়া যাইবায়, মিউজিক বাজবো। তুমি অনো থাকো, তুমি অনো আও। এদিকে আও। চেয়ার অনো রাখো। অনো পিছনে, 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 ক্যামেরার পিছনে, ক্যামেরার পিছনে। যাও, যাও, সোজা যাও, সোজা যাও, সোজা যাও। ও যে আঁশ আছে না নি, ওখান থেকে তুমি দৌড়ে যাও। কাট, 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 কাট। অইছে না, অইছে না, আবার, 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 আবার। Yes, yes, yes. Yes. এদিকে, এদিকে। Good shot. আবার দাও, আবার দাও। অ্যাকশন। Yes, thank you. Good, good, good. সুন্দরভাবে যাইবায়, স্লো মোশন আইবায়। ঠিক আছে? ক্যামেরার উপরে ধরো, ক্যামেরার উপরে জটা ধরো। ককশিট ধরো, ককশিট ধরো, ক্যামেরার উপরে ককশিট ধরো। সুন্দরভাবে আইবায়। ওকে, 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 ওকে। অনো, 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 অনো। আরো পাইস লইয়াও, আরো পাইস লইয়াও। হ্যাঁ, একটু দাঁড়িয়ে দিই। হ্যাঁ, কাট, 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 এখানে, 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 এখানে যাও, এখানে যাও, এখানে যাও, এখানে যাও, এখানে যাও। ওকে, camera roll, camera roll. ওকে, অ্যাকশন। অ্যাকশন। পিছনে, পিছনে, পিছনে। আরো সুন্দরভাবে, আরো সুন্দরভাবে। কাট, কাট, কাট। আরে ভাই, আসো কেনে? স্মুথ অইতে অইবো। যাও, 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 এখানে যাও। আরে, নায়িকা থাকি ফেল করিলাও কেনে? নতুন নায়িকা, তারপরে তো মানা করছে। Camera, camera roll, action. Smile, smile, একটু স্মাইল, একটু স্মাইল, একটু স্মাইল। আহা, অইছে না। Again, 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 again. Again, again, again. আসলে তো ভাই অইতো না, ক্যামেরা মুখা চাইলেও অইতো না। শুট দেখাইয়া দিমু। তুমি আইবায় ও দিক থাকি, এইন আইবা ও দিক থাকি, ওখানো দুইজন মিলবায়। পারবায়? ওকে, first time try. ওকে, ক্যামেরা রোল। আও, একটু পিছনে যাও, একটু পিছনে যাও। দুইজনে মিলবায়। ওকে। কাট, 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 কাট। অইছে না, অইছে না, আমি দেখাই দিলাম। আও, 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 আরেকটু আও। দেখছো? ও সেই। দেখছো? ওকে, ready, camera roll. Ready, action. যাও, যাও, যাও। ওকে, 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 ওকে। ধরো, ধরো। ইয়েস। আসলে অইতো নায় তো, আসলে অইতো নায়, আসলে অইতো নায়। কাট, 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 কাট। সুন্দর করি শুট দিবায়, সুন্দর করি দিবায়। Wow, nice, nice, nice. কাট, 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 কাট। ওকে, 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 ওকে। দেখো, আমার হিরোইন ফালাইও না। আও, তুমি তাইন আও, দুইজন আও। ওখানো বইবায়, ওখানো গিয়া বইবায়, খুব ক্লোজ ভাবে বইবায়, সুন্দরভাবে একটা লিঙ্ক দিবায়। ঠিক? ওকে, ওকে, ক্যামেরা রোল। ও মাটির মধ্যে বই দিতাম। মাটিত বইতায় না, সাথে বইতায় না। ওকে, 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 ওকে। অ্যাকশন। আজকের শুটিং যে আজকের মুভি ভাইরাল হইব, মানে পুরোটাই ভাইরাল হইব। আমরা নায়িকা ঠিক আছে, সুপার হিরো। আমার ফুয়াগু তো ঘরো নাই, আমার ফুয়ার বউগু তো ঘরো নাই। আর এখানো একলা আছি, এক ফুটা চা দেওয়ার আমার মানুষ নাই। মানষে ঠিকউ কয়, এক মানুষ হরলে আর এক মানুষ মরলে মানষর কথা স্মরণ অয়। তুমিও গেলাগি আমারে ফালাইয়া, আইজ আমার অউ অবস্থা। ও বেটা, কই আছলায় রে বাবা? জি না, গেছলাম একটা চাকরির সন্ধানে গেছলাম, অইছে না। ও বাবা, চাকরি পাইছো না রে পুত, বালা কথা। বেটিগুতারে রে বাবা, ইতা শুটিং উটিং বাদ দেও রে পুত, ইতারে বাবা বালা নায়, দরকার পড়লে উপাস রাখে রে পুত। ও আব্বা, আমি তো তাইরে শুটিংও দেই না, তাই তাইর ইচ্ছায় গেছে। আর যদি আমি একটা চাকরি পাইলিতাম, তে তাইরে আর দিলাম না নে, বন্ধ করি দিলাম নে। দেখরা তো খুব কষ্টে চলরাম। ও বেটা, দরকার অয় রে পুত, উপাস থাকমু। বেটিগুতারে রে বা, ইতা কামো আর দিস না রে বা। আমার ইতা ভালা লাগে না রে বাবা। আব্বা, দোয়া করইন যান। আমি সিভি জমা দিছি, কাইল বাদে আমারে ইন্টারভিউ ডাকবো। যদি অই যায়, তে আর তাইরে যাইবার দিতাম নায়, আমি না করাই দিমু। আমারও ভালা লাগে না, তারপরে অখন তো পরিস্থিতির কারণে দিরাম আর কি। দোয়া করইন যান, দেখি আমার একটা তো অই গেলেও বাদ দেওয়াই দিমু তাইরে। হায় রে অভাব, ফুয়ায় আমার বউদি রুজি করিয়া আমারে খাওয়ার। আচ্ছা ভাই, আমি বাসাত নিতাম পাররাম না আপনারারে, আমার ঘরো একটু সমস্যা আছে, আমার হউরে ইতা দেখতা পারইন না। বইন, আমরাও বাসাত যাইরাম না, অখন যাইমুগি। আচ্ছা, আজকে শুটিংটা কেমন লাগলো কও চাইন? আমার গেছে ভাই খুব ভালা লাগছে, আপনারার গেছে কিলা লাগছে আমি জানি না। আপনার লগে অভিনয় করিয়া সত্যি আমার খুব ভালা লাগছে, আর বিশেষ করি যে আপনার যে পরিচালক খরাত আলী ভাই, বাহ! ইতা আর কইরা নি, যেকটাউ করইন অকটাউ হিট, আপনেও এক সময় হিট অইযিবা। ঠিক আছে ভাই, আজকে তে আর ভালা থাকউক্কা, আপনারারে ধন্যবাদ আমারে বাসা অবধি পৌঁছাইয়া দেওয়ার লাগি। ওই গো, ও বেটি, ও ভাই। জি আব্বা। কিতা বেটি, অত লেট কিতা গো মাই? জি না আব্বা, আজকে একটা মিউজিক ভিডিওর কাজ আছিল, এর লাগি একটু লেট অই গেছে। ও, আজকে মিউজিক ভিডিওর কাজ আছিল নি গো মাই, এর লাগি লেট অই গেছে না নি? আচ্ছা রে মাই, যাও, যাও ঘরো যাও রে পুত, যাও ঘরো যাও। জি আচ্ছা। হায় রে দুনিয়া, হায় রে অভাব, ফুয়ার বউয়ে আমারে রুজি করি খাওয়ার। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। এই যে গতদিন যে ভিডিওটা করছি, যে গানটা আমরা শুটিং করছি, তোমারে আর উদয় ভানুরে লইয়া, তুমি দেখছো নি? মানুষর মুখে মুখে খালি উল্টা মরিচ, উল্টা মরিচ মানুষে আমি তো অনেক জায়গাত যাইতাম পারি না, খালি সেলফি আর সেলফি। খালি এই উদয় ভানুর কি জাত হিট করছে, একমাত্র খালি উদয় ভানুর কারণে। উদয় ভানু নিজেও হিট। হিট। আর এই যে গল্পটা কত কষ্ট করি আমি নিজে লেখছি, কত সুন্দর করি গাওয়াইছি, আর গাওয়ানির কারণে এখন মানুষর মুখে মুখে খালি দেখা হুনা যায় উল্টা মরিচ, উল্টা মরিচ। উল্টা মরিচ যে অত হিট অইবো আমি ভাবছি না। এখন রাস্তাঘাটে আটা যায় না, খালি উদয় ভানু, উদয় ভানু। এখন কত অইলো, আগামী গানর লাগি উদয় ভানুরে আমরা রাখতে অইবো এবং তাইরে যেভাবে ই গানো প্রেজেন্ট করছিলাম, এর চাইতে আরো বেটার ভাবে করতে অইবো। আরো সুন্দরভাবে করতে অইবো। ইটা তো অত সুন্দরভাবে প্রেজেন্ট করা গেছে না। জি, জি, হ্যাঁ, জি। কারণ নতুন, নতুন। আর তো বুঝাও গেছে না। এখন আগামী গানর লাগি তাইরে super hit model হিসাবে ইনশাল্লাহ আমি খরাত আলী তৈরি করমু। জি, জি। এবং ই গানো যেভাবে উল্টা মরিচ, উল্টা মরিচ মানুষে জপের, আগামী গানো আরো কত সুন্দর করি আমি গানটারে প্রেজেন্ট করমু আর তাইরে আইনা উপস্থিত করমু। দেখবায়, তুমিও হিট অই গেছো, উদয় ভানুও হিট অই গেছে, আমরার সারা প্রোডাকশন হিট করিলিছে। প্রোডাকশন খালি এক নামে চলের এখন। তাইলে উদয় ভানুরে আর হাতছাড়া করা যায় না। লোকেশন তো সেই একটা লোকেশন। চলো। যে কোনো ভাবে উদয় ভানুরে রাখা লাগবো। ও মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। সিলেটর এত সুনাম অর্জন করবো। না, আমার কোনো সময়ও কল্পনা করছি না। কল্পনা নাই। দেশো তো এক নামে খালি সিলেটর মাঝে স্টোর সিলেট এক নামে, এক নামে স্টোর সিলেট একটা খ্যাতি লাভ করছে। জি, ও মিউজিক ভিডিও। আগামী প্রোডাকশন আমরা আরো উন্নত করি তৈরি করা লাগবো। করতেই হবে। হ্যাঁ। হ্যাঁ। সবে সহযোগিতা করতে হইব। সবে করতে হইব ভাই। এত রাইত অই গেলে এখনো শুটিং চলের, কিতা বিষয়? আজকে এত রাইত করে কেনে? 11:30টা। দুঃখিত, কাঙ্ক্ষিত নম্বরটিতে এই মুহূর্তে সংযোগ দেওয়া সম্ভব হচ্ছে না। মোবাইল বন্ধ, কিতা বিষয়? কাঙ্ক্ষিত নম্বরটিতে এই মুহূর্তে সংযোগ দেওয়া সম্ভব হচ্ছে না। টেনশন বাড়াই দিছে। এত রাইত কেউ শুটিংও থাকে? দেখো চাইন রাইত কয়টা বাজে? দেখো, আমি পরর কামো গেছি, কামটা তো শেষ করিয়া আইতে অইবো না নি? কামো গেছো, বালা কথা। রাইত কয়টা বাজে তুমি দেখো? রাইত 11:30টার সময় কিতার কাম? দেখো, আমি ঘরো আইতাম পারলাম না, তুমি ফেসালটা লাগাই দিছো। আমারে ফ্রেশ অইবার সুযোগটা দেও। ফ্রেশ অও গি যাও। হুনরায়নি? হ্যাঁ, আজকে বড় তোমারে খুশি খুশি লাগে, কিতা বিষয়? আমার তো প্রাইভেট কোম্পানি একটা জব অই গেছে। ও, জব অইছে নি? বালা। তুমি কিতা খুশি অইছো না নি? অয়, খুশি অইতাম না কেনে? আজকে রাইতকাল দেখি খুব সাজছো, কিতা বিষয়? না, রাত্রে একটা শুটিং আছে, বুঝছো নি? এরে হুনো, আমার যখন চাকরি অই গেছে, বুঝছো নি, তুমি তার শুটিং উটিং বাদ দিলাও। আর এরে, আমি যে চাকরি পাইছি, ই চাকরি আমরা সুন্দরভাবে চলি যাইতাম পারমু। এরে, ইতা মাত আমি এখন হুনতাম চাইরাম না, আমি এখন শুটিংও যাইতাম। হুনো, তুমি ইতা বাদ দিলাও, শুটিং উটিং ইতা আব্বায়ও বালা পাইরা না, আর আমিও চাইরাম না তুমারে দিতাম, হয়তো পরিস্থিতির কারণে তুমারে দিছলাম, তুমি ইতা বাদ দিলাও। দেখো, আজকে আমি শিডিউল দিছি, আমি এখানো যাইতাম, খামোখা ঝামেলা বাড়াইও না। আমি ফেসাল টেসাল কুন্তা বুঝি না, তুমার আর শুটিংও যাওয়ার দরকার নাই, বাস। আমি শুটিংও যাইমু, অটা অইছে আমার ফাইনাল। দেখো, আমি কইছি তুমি শুটিংও যাইতা পারতায় নায়, তুমার আইজকে থাকি শুটিংও যাওয়া বন্ধ, বাস, ইটাই আমার ফাইনাল। আমি শুটিংও যাইমু, তুমি আমারে ফিরাইতা পারতায় না। আমি কইছি তুমি শুটিংও যাইতা পারতায় নায়, যাইতা পারতায় নায়। আমি কইছি শুটিংও যাইমু, যাইমু। আমি কইছি যাইতা পারতায় নায়। আমি যাইমু। না, তুমি যাইতা পারতায় নায়। শুটিং আমার ব্লাডের লগে মিলি গেছে, আমি যাইমু। তুমি যখন শুটিং নিয়া তুমি থাকবায়, তাইলে তুমার মতো মেয়ে আমার কুনু দরকার নাই। আমিও তুমারে জানাইয়া দিলাম, তুমার মতন ছেলেরও আমার দরকার নাই। আমি গেলাম, তুমি থাকো। Good bye. নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। আমি তুমার কত আপন, তুমি তো জানতায়, তুমি তো জানতায়। আমি তুমার কত আপন, তুমি তো জানতায়, তুমি তো জানতায়। তারপরেও অত দুঃখ, তারপরেও অত দুঃখ আমারে দিলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। শিখাইয়া বুঝাইয়া আমার মন ভুলাইলায়, মন ভুলাইলায়। শিখাইয়া বুঝাইয়া আমার মন ভুলাইলায়, মন ভুলাইলায়। নিজের হাতে মধু খইয়া, নিজের হাতে মধু খইয়া বিষ খাবাইলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। কোমরে কয় অত কষ্ট সইবার মতো নায়, সইবার মতো নায়। কোমরে কয় অত কষ্ট সইবার মতো নায়, সইবার মতো নায়। হানকিত খাইয়া হানকি ফুর, হানকিত খাইয়া হানকি ফুর করিয়া গেলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়। নিজর মানুষ অইয়া কিলা, নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, মোরে পরাণে মারলায়। নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, তুমি নিজর মানুষ অইয়া কিলা ইজাত কাম করলায়, তুমি নিজর মানুষ অইয়া কিলা